โคตรจะเหลือเชื่อ คอนเสิร์ตมื้อคืนนี้ มีคนบุกมาถึงหลังเวที พร้อมเอาสิ่งนี้มาให้อาอายกับทีมงาน ยายแจกกันได้กินอิ่มท้องกันเกือบทุกคน สวัสดี สวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน โอ้ย สั่วสิได้มาพบมาพ้อกันก็เอาจนฮอด 9 โมงซะแล้ว ท่านผู้ชมเอ้ย พบพ้อกันคลิปนี้ขอทักทายสบายดี FC แฟนคลับของอาอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งเสียงวิหกกะแล้วกัน มาพบพ้อกันคลิปนี้กะด้วยกระแสอันฮ้อนแฮง กระแสที่เฮ็ดให้ FC แฟนคลับหลงใหล FC แฟนคลับมักหน้าถือตา ท่านผู้ชม FC แฟนคลับก็ได้ จึงก่อให้เกิดคลิปนี้และภาพบรรยากาศที่ FC แฟนคลับบ่ค่อยได้เห็นพอปานใด แต่ว่ามีบ่ เคยเกิดขึ้นบ่ในชีวิตของอาอาย เคยเกิดขึ้นเป็นประจำเนาะ แต่ว่าดนๆ เทื่อนึง ท่านผู้ชมเนาะ ก็คือมื้อวานนี้ มื้อก่อนเป็นวันพัก เป็นวันพักของเสียงวิหก บ่มีการบ่มีงานเนาะ สำหรับอาอายนี่เป็นวันพักของคนอื่น แต่ว่าอาอายก็ทำหน้าที่คือเก่า อาอายกับบอสนุเนาะ ลุยกันถ่าย MV ตั้งแต่เช้าฮอดแลง จึงจะได้พักผ่อนหย่อนใจ ตกตอนเช้าขึ้นมาเนาะ ก็เป็นมื้อที่มีการมีงาน น่าจะเป็นครั้งแรก ไปแสดงอยู่หม่องมื้อวานนี้ มีเขาเอิ้นว่ามีเจดีย์ มีอารยธรรมของตั้งแต่ปางสมัยเขมรเก่าพู้นแหละเนาะ เขาเอิ้นว่าอิหยังเนาะ ปราสาทหินเนาะ ภาษาลาวเอิ้นว่าปราสาทหิน อยู่ทางลาวนี่ก็มีสามสี่บ่อนบ่ได้ปราสาทหินเด้ ท่านผู้ชม แล้วหลังจากนั้น อาอายก็คงจะแต่งหน้าแต่งตาแล้วแหละ ใส่เสื้อสีลายๆ ไว้ แต่งหน้าแต่งตาเป็นที่สำเร็จเสร็จสิ้นแล้ว แล้วบัดนี้มีพ่อฮักแม่ฮัก มีแม่ฮักกลุ่มหนึ่ง อายุราวๆ ประมาณ 4 ถึง 50 ปีนี่แหละ แต่ละคนน่ะ มานำกันประมาณสี่คน หอบเครื่องพะรุงพะรัง มีถุงนั่นถุงนี่ มีไม้หีบ มีไม้ปิ้ง และห่อตอกห่อตองมานำ แยกเป็นถุงไผถุงลาว บุกมาถึงหลังเวที ทั้งแม่ๆ ก็ไปเอิ้นอาอายมาเนาะ น่าจะกำลังแต่งตนแต่งโตอยู่ละ แต่งหน้าสำเร็จเสร็จสิ้นทรงผมก็แล้วละ อาอายก็ออกมา แม่ฮักก็ขอถ่ายรูปถ่ายฮอย ถ่ายทั้งโอ้ลมทั้งเว้าทั้งจา เว้านัวหัวม่วนนำกันไป หลังจากนั้นพวกเจ้าฮู้บ่ หลังจากนั้น จับถุงไก่ยายผู้นั่นและยายผู้นี่ปันกันกิน อาอายก็ได้นำหมู่ ท่านผู้ชม FC แฟนคลับ โอ้โห ข้อยก็ว่าแล้วว่า นับตั้งแต่เข้าต้นปีปีนี้มาน่ะ ชีวิตอาอายนี่ นับมื้อนับสิเป็นคือเอื้อยอุ๋งอิ๋ง ช่วงอยู่หลังเวทีก็มีคนหอบนู่นหอบนี่มาให้ แล้วอนาคตต่อไป ช่วงที่อยู่บ้าน อาจจะบ่ได้หลับบ่ได้นอน อาจจะบ่ได้พักผ่อนก็เป็นไปได้ เตรียมตู้แช่เอาใส่อันน่ะ น้ำใส่ในเอาไว้โลด เดี๋ยวมันจะมีคน มันจะมีคนมาเยี่ยมยามถามข่าว เอาเครื่องเอาของ เอ่ยอยากได้หยัง FC แฟนคลับจะจัดให้ คือเอื้อยอุ๋งอิ๋งตอนโด่งดังช่วงแรกๆ เลย ท่านผู้ชม เฮือนจนเลื่อม เฮือนจนเลื่อม เต็มแต่ FC แฟนคลับ สิ่งนี้มันดีบ่ มันดี สิ่งที่ข้อยเว้ามาบ่แม่นว่ามันบ่ดีเด้ ท่านผู้ชม มันดีอยู่แล้วล่ะ เห็นแล้วล่ะอนาคต แต่ว่าความโด่งความดังของน้องสาวอาอายนี่จะบ่โด่งดังเปรี้ยงปังแล้วก็ไววาคือกันกับเอื้อยอุ๋งอิ๋ง แต่ว่าอาอายนี่กระแสอาอายนี่เป็นน้ำนิ่งไหลลึก อาจจะบ่ดังเปรี้ยงปัง แต่ว่าค่อยดังไปเทื่อละน้อย ไต่ระดับขึ้นไปอย่างมั่นคง อย่างมั่นคงขึ้นไป อีกบ่เกินปี 2 ปีนี่ ความโด่งความดังกะสิใกล้เคียงกับเอื้อยอุ๋งอิ๋งเพชรบ้านแพงแล้วล่ะ อาอาย สกุณพรก็ได้เนาะ วาสนาของคนเฮามันแตกต่างกัน เอื้อยอุ๋งอิ๋งอาจจะมีบุญวาสนาพร้อมกับพรสวรรค์ที่เต็มเปี่ยม ก็เลยโด่งดังเพียงแต่ 2 เดือนเท่านั้นกระแสเนาะ แต่สำหรับอาอายต้องได้ใช้ 2 ปี 3 ปี แต่ว่ามันก็ดังมีชื่อเสียง ดังช้า แต่ว่าดังแบบมั่นคงนั่นเอง ท่านผู้ชมเนาะ เอา รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมคลิปนี้พร้อมๆ กันเลย ผู้นำช่วงนี้เมื่อยบ่เนาะ เดี๋ยวแม่เอาไก่ย่างมาฝาก อยากให้น้องกินด้วย ใช่ เรียกแม่ปาน ไก่ย่างกินด้วยกันนี่แหละค่ะ เยอะมากเลย เดินทาง เห็นแล้วบ่ทุกคน แม่ๆ ที่เข้ามานะ อู้ย จั่งว่าฮัก จั่งว่าแพงอาอาย จับนั่นลูบนี่ กอดถ่ายรูปนำกัน อาอายทั้งสิมาเอาของกินแน่ ทั้งสิถ่ายรูปกับแม่ๆ แน่ ให้ข้อยก็เชื่อว่าเขาเจ้าก็มานำกันนั่นแหละ เป็นกลุ่มเดียวมานำกัน ท่านผู้ชมเนาะ อันนี้เป็นความเป็นตาฮัก ความเป็นตาแพงของพ่อ บ่แม่นของพ่อจ๋า ของอีหล่ากับเอฟซีแฟนคลับ เอฟซีแฟนคลับอุตส่าห์หอบเครื่องบุรุงตุงนังมาหา ถึงว่าจะแต่งหน้าอยู่ ห่วย น้องก็ต้องออกมาเทคแคร์เอฟซีแฟนๆ สากล ต้องมาเทคแคร์แฟนๆ สากล ต้องออกมาหาแฟนๆ สากล เพิ่นอุตส่าห์เข้ามาหาทางหลังเวที เพิ่นหอบของนู่นนี่นั่นมา แต่ความจริงแล้วนะ อาอายเนาะ ถ้าเป็นเอฟซีแฟนคลับมาหาขนาดนี้ บ่จำเป็นต้องถืออิหยังมา น้องก็ออกมาหาอยู่แล้ว แต่มื้อนี้เอฟซีแฟนคลับสัมผัสว่า คันถ้าจะไปหาศิลปินอยู่หลังเวที คันบ่เอาอิหยังไป มันก็เบิ่งบ่ดีบ่งาม เนี่ย เอฟซีแฟนคลับเขาเจ้าก็คิดแนวนั้นอยู่เด้เนาะ มันจึงเฮ็ดให้เกิดความเป็นตาฮัก ความเป็นตาแพง ระหว่างศิลปินก็ดี ระหว่างเอฟซีแฟนคลับที่ไปหาก็คัก ท่านผู้ชมเนาะ เป็นภาพความฮักที่มันเกิดขึ้นมาทางออนไลน์ ที่มันเกิดขึ้นมา บ่แม่นลูก บ่แม่นหลาน บ่แม่นเต้า ฮอดยามกินข้าวแลงมาก็ โอ้ อีตน อีดูสงสาร อยากซื้อนู่นซื้อนี่ซื้อนั่น ไปเห็นตัวกินอันใดแซ่บ ตัวกินอันใดคัก ก็อยากให้ศิลปินที่ตนเองมัก ที่ตนเองสนับสนุนซัพพอร์ตติดตามตลอดเวลาได้กิน อันนี้คือผลพลอยได้เนาะ ที่เกิดขึ้นมาจากความเป็นตาฮัก ความเป็นตาแพง ความปฏิบัติดี ความปฏิบัติงาม อยู่ในร่องในรอยของอาอาย เชื่อฟังผู้หลักผู้ใหญ่ เชื่อฟังคำสอนคนเฒ่าคนแก่อยู่ในวง มันจึงก่อให้เกิดเรื่องราวเหล่านี้ขึ้นกับตัวอาอาย ข้อยเชื่อมั่นว่าอนาคตอันมอๆ นี้ กระแสชื่อเสียงของอาอายคงจะโด่งจะดังกว่านี้ขึ้นไปอีกหลายเท่านั่นเอง เอามาฝาก เอามาต้อน เอฟซีแฟนคลับเสียงวิหค เอฟซีแฟนคลับของนกพงศกร รวมถึงของน้องอาอาย สกุณพร เอาไว้เพียงส่ำนี้ก็แล้วกัน ไผเห็นแล้วคิดเห็นแนวใดก็คอมเมนต์มาทางใต้คอมเมนต์ อยากส่งกำลังแฮงใจไปหาศิลปินที่เจ้ามัก เจ้าก็กดไลค์กดแชร์ แล้วก็คอมเมนต์มารัวๆ ก็แล้วกัน คลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี